부산하면 괜히 설레고 로맨스, 낭만 이런 단어들을 떠올리게 하는 곳이죠. 깊이가 있었으면 좋겠다, 연륜이 있었으면 좋겠다라는 생각이 들었어요. 최적의 보컬리스트라고 생각을 합니다, 이 곡엔. 그 옛날에 내가 그런 비슷한 경험이 있었어요. 아주 가슴에 와닿는달까. 오늘 녹음 있다가 2시에 있잖아요. 뭐 부담 없이 편하게 한번 불러보실까요? 그렇죠. 부산에 가면이라는 노래가 나한테 아마 제 3의 정성기를 가져다주지 않을까. 한 겨울에 제가 첫 앨범이 나왔을 때 그 앨범을 들고 부산에 기차를 타고 내려서 그 여자친구가 부산역에 나왔던 그런 광경하고 굉장히 노래가, 가사가 똑같았어요. 그 앨범을 들고 부산에 가면 부산에 가면 부산에 가면 부산에 가면 부산에 가면 감사합니다.